오늘 이거 만들어 볼 건데 비행기 한번 만들어 볼 건데 이렇게 하얀게 비행기인데 얘가 멀리 날아거든요. 이걸 한번 시험해 보겠습니다. 먼저 여기쯤 해야죠가 한번 날려보겠습니다. 비행기 날려보고 한 저기까지 가네요. 일단 한번 만들어보겠습니다. 종이. 지금 종이가 없거든요. 그래서 누가 갖다 줬는데요. 일단 기다려보겠습니다. 오케이. 저 한번 빨강이랑 파란색으로 한번 접어보겠습니다. 먼저 이 종이를 절반으로 접어주고요. 여기 선에 맞춰서 세부접기 해준 다음에 또 한 번 세부접기 같이 세부 접어주면 이 세부가 나타나오죠. 이거 반대쪽도 똑같이 이거를 이렇게 접어준 다음에 여기도 이렇게 접어주고요. 이거 이렇게 그대로 반을 접어주고 날개 피기 때문에 날개를 이렇게 내어주고 이렇게 뒤집어서